너무 많이 넣은 거 아니야? 지금 연기가 엄청 나잖아. 보이지? 응. 봐봐, 봐봐. 오. 청룡연소가 지금 되고 있습니다. 외부에 나가서 제가 한번 보도록 할게요. 잠시만요. 차. 연기 안 납니다. 차 지나가시고요. 가세요. 예. 연기가 원래 폐자재를 떼우면 검은 연기가 나야 되는데 연기가 나오지 않습니다 지금. 오. 청정연소 큐브난로. 뭐 이름이 여러 가지가 생겨버렸습니다. 청정연소. 지금 제 입에서 입김 나오는 거 보이시죠? 근데 연통에서는 연기가 안 나요. 폐자재를 떼우는데 제 입에서 지금 폐자재가 나오고 있습니다. 안에 부시가 살아있는지 확인하고 가죠. 빨리 오세요. 지금 아직 폐자재가 완벽하게 탄 게 아닌데 외부에서는 검은 연기가 나오지 않고 있습니다. 지금 이 뒤쪽에 연소 구멍에서 청정 연소가 시작되고 있는 거예요. 야, 이거 폐자재 떼우면 안 되는데 이거 연기가 안 나오는 거 보여주려고 저희가 지금 떼우고 있는데요. 야, 장난 아닙니다. 이렇게 폐자재를 떼었을 때 검은 연기나 연기가 많이 나오는데 이 큐브난로는 청정 연소가 되기 때문에 외부에 연기가 노출 안 되는 겁니다. 절대 따라하시면 안 됩니다. 그만큼 실내에서 난로를 썼을 때 청정 연소가 가능하다는 점, 이 점만 알아두시면 될 것 같습니다. 감사합니다.